أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. ނިޢުމަތުގެ ނަބިއްޔާ ކައުނުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ މާފަރު ސްކޫލްގެ ކެޕްޓަން ގްރޭޑް 10ގެ ދަރިވަރު ޝާހާ ޝިހާމް. މި ޖަލްސާ ތަޢާރަފްކޮށް، ކުރިއަށް މި ގެންދަނީ މާފަރު ކައުންސިލް އިދާރާގެ އެސޯސިއޭޓް ކައުންސިލް އޮފިސަރ އަޅުގަނޑު އިފާފް ޢަބްދުއްރަޙީމް. މި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ހާއްސަ ކުރެވޭ މާފަރު ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެފައިވާ ކައުންސިލް މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އެންމެހާ މެމްބަރުން. މާފަރު މެޖިސްޓްރޭޓް ކޯޓްގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޒަހީން ޢަބްދުﷲ. ނިމިދިޔަ ދައުރުގެ ކައުންސިލް ރައީސާ މެމްބަރުން. މުއައްސަސާތަކުގެ އިސްވެރިން، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން މާފަރު ކައުންސިލަށް އިންތިހާބުވެވަޑައިގެންނެވި ކައުންސިލަރުން ހުވާކުރުމަށާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުގަ ސޮއިކުރުމަށް ބާއްވާ ޝަރަފްވެރި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިއަދަކީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ރަށުގެ ތަރައްގީއާ ކުރިއެރުމަށްޓަކާ އާ އަޒުމަކާއެކު ތާރީހީ އާ ދައުރެއް ފެށިގެންދާ ނުހަނު އުފާވެރި ދުވަހެއް. އުއްމީދު ކުރެވެނީ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހަކީ މިރަށާ ރައްޔިތުންނަށް ތަފާތު އެކި ރޮނގުރޮނގުން ކުރިއެރުމާ ތަރައްގީ ލިބިގެން ދިޔުން. ދެން އޮންނާނީ މިއަދުގެ ރަސްމިއްޔާތުގެ އެންމެ މުހިއްމު ބައި. އެއީ އިންތިހާބުވެ ވަޑައިގެންނެވި ކައުންސިލަރުން މަގާމުގެ ހުވާ ކުރުން. ހުވާ ކުރެއްވުމަށްޓަކާ އިންތިހާބު ވަޑައިގެންނެވި އެންމެހާ ކައުންސިލް މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން. ކައުންސިލަރުންނަށް މަގާމުގެ ހުވާ ލައިދެއްވާނީ މާފަރު މެޖިސްޓްރޭޓް ކޯޓްގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޒަހީން ޢަބްދުﷲ. ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކައުންސިލަރުންނަށް މަގާމުގެ ހުވާ ލައިދެއްވުމަށްޓަކާ މާފަރު މެޖިސްޓްރޭޓް ކޯޓްގެ އިސް މެޖިސްޓްރޭޓަށް އަލްއުސްތާޛް ޒަހީން ޢަބްދުﷲގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަހުރެން، އަހުރެން މަޒީން މުޙައްމަދު އިޙްސާންގެ ނަމުން މާފަރު. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، މިލަދުންމަޑުލު ދެކުނުބުރީ މާފަރު ކައުންސިލްގެ އިދާރާގެ މެމްބަރުކަމުގެ، މިލަދުންމަޑުލު ދެކުނުބުރީ މާފަރު ކައުންސިލް އިދާރާގެ މެމްބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު، އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެޖިސްޓްރޭޓް. ދެން ކުރިއަށްދާނީ ހުވާގެ އިގުރާރުގަ ސޮއިކުރުން. އެންމެ ފުރަތަމަ ސޮއިކުރެއްވުމަށް ދައުވަތު މި އަރުވަނީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ޢަބްދުލް ޣަނީއަށް. ކައުންސިލް މެމްބަރ އައިޝަތު އިބްރާހީމް. ކައުންސިލް މެމްބަރު މަޒީން މުޙައްމަދު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރު. ދެން ކުރިއަށް އޮތީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިގުރާރުގަ ސޮއިކުރެއްވުން. ސޮއި ކުރެއްވުމަށްޓަކާ ހުރިހާ މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން. އެންމެ ފުރަތަމަ އިގުރާރުގަ ސޮއިކުރެއްވުމަށް ދައުވަތު މިއަރުވަނީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަލްފާޟިލާ ލީލާ އިބްރާހީމަށް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު ސުލްޠާނާ އާދަމް. ޝުކުރިއްޔާ މެމްބަރުން. މިއަދުގެ މި ރަސްމިއްޔާތު ނިންމާލުމުގެ ކުރިން މި ފެށުނު އާ ދައުރަކީ ރަށާ ރައްޔިތުންނަށް ބާއްޖަވެރި ތަރައްގީގެ އާ އުސްމިންތަކަށް ވާސިލު ވެވޭނެ ދައުރެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި އިންތިހާބު ވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް ތަހުނިޔާއާ މުބާރަކްބާދީ އަރިސް ކުރަން. ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވުމަށް ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެން ދިއުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދަޢުވަތު ދެއްވައިގެން ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެއްވުމެއް މާފަރު ސްކޫލް ގޯތި ތެރޭގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން މި ރަސްމިއްޔާތު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިންތިޚާބުވެފައިވާ މެމްބަރުން ފުރަތަމަ އެހެން ބޭފުޅުން ސަޔަށް.